도착을 했습니다. 이거. 저기가 이제 먹는 데인가 봐. 감나무술, 참나무술. 이거 불이 우리 거래. 아 이게 우리 거야? 근데 이게 이 자리는 그대로. 이걸 이제 나중에 골목을 이렇게 오. 그러니까 우리가 먹을 자리에다 불을 세팅 중인 거야, 세팅 중. 그래서 1시간. 와우. 아 겨울에 오면 짱이겠다. 진짜 겨울에 대박이겠다. 야 지금까지 먹었던 거랑 완전 차원이 다르네. 통오리를 썰어주니까. 소금 뿌리는 거. 소리가 맛있는 소리 나. 오지 말래. 그러니까. 그러니까. 거의 다 익어간다. 잘 먹겠습니다. 이 자생에 있는 거부터 먹어요? 와가지고 익은 건 골라 먹고 들린 거 있으면 끓어가야 넣고? 되잖아. 안 익은 거 넣고? 사서 먹는 거. 좋아요. 댓글. 구독. 알림 설정. 좀 요즘에 찾아볼 수 없는 슬로우 푸드 느낌이다. 맞아. 요즘에는 다 빨리빨리 나오잖아. 맛있네. 아니 이런 우리는 처음 먹는 거 같은데. 우리 큰 거. 로스 이런 거 먹고 아, 그러네. 이렇게 숯불 오리는 처음 먹고. 육삼. 나는 잔치국수. 대만 진짜 밥 먹거든. 우와. 날개 한번 먹어봐. 근데 나는 오늘 안 돼. 그걸 많이 덥냐? 아니면 이 날개 맛있다. 그 말고요? 이거 다 먹어 안 해? 맛있다. 맛있어. 모가지 단다. 깨꼬리가 되세요. 미안. 수가 나왔어. 야, 잔치 냄새 장난 아닌데? 네? 오, 육수 냄새 장난 아닌데? 그냥 이렇게 걸어서. 야, 이거. 왜? 잔치 안 좋아? 진짜 맛있다, 잔치. 나도 좀 진짜 주면 안 맛있다. 될까요? 야, 잔치 국수 장난 아닌데? 왜 국수 맛집이야 또? 안 먹었어. 2탄이야? 국수 2탄이야 여기. 맛있어요. 이게 진짜 국수 장난 아닌데요? 잔치국수 국물 엄청 맛있어. 맛있어 열무도. 좋아요. 댓글. 구독. 알림 설정. 다리 먹어야지. 그냥 밥다. 아, 뜨거. 국물이 없어. 나 잘 먹어. 진짜 맛있었다. 다 했거든 이거. 어? 그거? 다 못한 거야. 아, 얘? 너무 빠르니까. 거기 가였구나. 오리 먹고 오리 한번 다 들어가지. 아, 이게 맛있어요. 이런 거 없는데 재밌어. 아무것도 남지 않아. 다 먹었어. 다 먹었어. 잘 먹네. 맛있었어. 근데 가을 겨울에 왔으면 진짜 좋았어. 그리고 일단 수시 정성이야. 맞아. 저거를 직접 만든 거잖아 1시간 동안. 그게 난 높게 평가한다. 맞아. 수술 만드는 정말 저 생 장작에서 수술 만드는 과정을 봐서 더 정성이 느껴진 거구나. 결론은 30분 전에 오세요. 그래야 감동을 느낄 수 있어. 지수술